今天是耶诞节，而圣经记载的耶稣诞生地伯利恒，每年这个时候会吸引大批的信徒跟游客朝圣跟庆祝。不过受到以哈战争的影响，伯利恒今年是取消跟耶诞节相关的所有活动。往年最热闹的马槽广场今年没有放圣诞树，整个城市呢是冷冷清清的，而这也重创当地的观光业，有70多家饭店被迫关门。而以色列在平安夜仍然持续炮击加萨200多个目标，中部的难民营有70多人罹难。另外，以色列军队也在加萨发现了5具以色列的人质遗体。位于约旦河西岸的伯利恒是圣经上耶稣的诞生地，每到耶诞节都吸引大批信徒和游客朝圣和庆祝。但今年伯利恒取消耶诞节相关活动，往年人潮聚集的马槽广场今年也不放耶诞树，街道冷清犹如鬼城。 My son asked me why there's no Christmas tree this year. I don't know how to explain it. Are you sad? Of course, I'm very sad.以哈爆发冲突，加萨地区生灵涂炭，伯利恒当局决定取消耶诞节庆典。当地的宗教领袖呼吁信徒今年不宜庆祝，而是要专注地为和平和受难者祈祷。Most of the festivals were cancelled during that because of the war in Gaza. 1970年代就在伯利恒服务的希腊正教神父，他说54年来从没有见过如此冷清的耶诞节。The Christmas is joy, love, and peace. We have no peace. We have no joy.马槽广场上的耶诞教堂里空空荡荡，没有任何游客。当地一间基督教堂改变了原本展示的耶稣诞生塑像，他们将耶稣宝宝用巴勒斯坦头巾包裹放在瓦砾堆上。牧师表示，今年的耶稣是诞生在战争中。But in the hometown of Christmas, this is what Christmas looks like. Children being pulled from under the rubble, displaced families, destroyed homes.And so we hope that the world pays attention to the plight of the Palestinians, to our suffering, and for the need and the urgent need, for justice in this land and the very urgent need of a ceasefire. 耶诞教堂外，一名巴勒斯坦艺术家展示他的装置艺术，耶稣宝宝躺在保温箱里，借此控诉战争的残酷。The Jesus here is sleeping in this incubator.On a mat of cactus with thorns, because cactus is the symbol of Palestine and the symbol of 531 villages and towns. They were depopulated, bombed and depopulated in 1948, where one of the villages were my village.伯利恒是基督教、犹太教和伊斯兰的宗教起源地。以色列和被占领的巴勒斯坦领土，基督教人口只有2%，加萨地区更少。伯利恒主要是靠观光收入，每年有150万到200万信徒和游客造访。以哈冲突爆发后，当地观光业瞬间窒息，70家饭店被迫歇业。عندنا حجوزات مسبقة من عام تقريبا كلها التغت والفنادق مغلقة العاملين موظفين الفنادق وموظفين السياحة تقريبا 4000耶诞节前夕，民众在马槽广场发起声援巴勒斯坦人行动。美国纽约也在周六发起示威，要求以色列停止轰炸加萨。抗议民众还反对商家在耶诞假期照常营业。24日平安夜，以色列攻击加萨200个目标，中部难民营有70多人罹难。以色列也摧毁了哈马斯的地道。以军稍后宣布又发现5具以色列人质遗体，其中包括。以国军人。周末，美国总统拜登和以国总理纳坦雅胡通电话。纳坦雅胡坚持继续攻击加萨。拜登要求以色列设定阶段性目标，但并未要求停火。We shall win this war and secure
our common values and our common future. 加萨人道危机使得社会秩序崩毁。六辆从埃及驶入拉法市的人道物资卡车中途被民众拦下抢劫，现场传出枪声，民众抱着食物窜逃。以哈冲突外溢，也让国际航道秩序受干扰。周六，一艘以色列化学品运输船在印度洋遭伊朗自杀式无人机攻击，但并未造成伤亡。印度也立刻派出海岸巡逻队护航，才让货船平安驶离。 TVBS 新闻综合报道。